사랑의 하나님 감사합니다. 저희 서로가 다른 환경에서 태어나 살다가 하나님의 특별하신 섭리로 가정을 이루게 하셨고 가정 안에서 남편으로 아내로 살아가고 있습니다. 이렇게 시작된 우리에게 하나님의 지혜와 사랑을 더하셔서 아무리 어렵고 힘들어도 함께 손을 맞잡고 서로 사랑하며 서로 도우며 맡겨주신 사명을 잘 감당하며 살아가게 하옵소서 더욱이 사소한 일이라도 함께 의논하되 사람의 생각에 그치지 말게 하시고 하나님의 뜻에 합하여 하나님께 영광을 돌리는 부부가 되게 하옵소서 그치로 서로가 신뢰하며 함께 순종하고 존경하고 사랑하는 부부가 되어 살아가게 하옵소서 이 모든 말씀 예수님의 이름으로 기도합니다. 아멘 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.